冷到啊！騙人了啊！冷死！猛，衝，衝，衝，燒出來啊，會冷我種啊，就冷去。我從來等自己來變咗。Sambung先生咧哈。Kita tengah kawan, kita 小聲人見小聲人，無想過來變，好人你會用到會做無路个。啊，樣樣人，這裡班人呢。Shit，包容人，無分人呢。啊。好似隻老虎个打出來。啊，仲有來變个人呢，好似隻老虎打出來啊，人王。啊，kawan，好隻老虎咧，拍殺出來啊，紅色个老虎啊。啊，我做有你个朋友家係知了。啊，你目前支持个，無朋友家，兩個朋友。啊，kita人啊，做人先用，為了人啊，現在自家人啊，就你朋友家哦。啊。無像个無打攏樣形，無容易啦。你講到強強啊，朋友啊，行真真啊。無買東西啊，把這個打扮你講咧，搞強啦，啊，無買東西啊。搞無買吼。但你講當真真啊，搞個朋友啊，看真真來。啊。家做人呢。自家落難之前呢，別朋友家咧，有看待你咧，千一朋友，別記得記得咯，莫人家忘記咧，來。食好兩兩朋友，忙來先。好的，有人無來呢，故所以你都朋友家這個地方，啊，你還無有人無來呢。啊，死有長啊，毋敢面大啊，死有長啊，毋敢面大啊，啊。𠊎看到你班娘叫頭叫叫來啊。佢出來排啊，過年頭啊。因為年頭啊，你也去自家練啊，免過年，該免爭一班，咁啊，毋見到了咧，啊，該爭一班你免天出咯，啊。哦，叫頭叫叫啊，朋友啊，無那不行。啊，經常能把老闆去。這種像人把爛人啊，佢兜無用無用人啊，你都記得記得。講到無打攏个人啊，啊，講到無打攏个人啊，無用个人啊，啊，無用个人啊，打落來平樣个，啊，罵人罵壞啊，無用啊。人，人有氣个。哈哈哈哈哈。我昨日咧枕頭，枕頭在高高呢，啊，高高朋友看真真个，枕頭在高高个架。你講我話跟你班人無跟你啊。Ang tawnya dompet juga sih, Pak. Kawan kini kayaknya dia punya lu. Ya, contoh kayaknya mulai tay pan mau ini kau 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 lu. 我說你那阿妹阿妹啊，這記得記得啊，人巴拉講阿妹啊，你阿妹，阿姨都啥貨啊？無用啊，看。香个至少，香不香香啊？哎，本香本个哦。香嘛。哦，好冷。有人啊。啊。巴冷。巴冷無用啊。頭那毛濕濕个，洗三波濕濕啊。頭那毛濕濕啊。搞死！哎喲，做麼个啊？我在錄東西了，啊，當就殺就殺。所以我做人無人怪啊。當你愛一定能天線，把飲水个話，不然無用个啦，像這把啥都苦到呀。在路啊，在路啊，在路啊。該山水一下落去个時候，坐巴拉去啦，坐到古流落去。啊，會白山白地白恁樣咯。辦个，尋時嘛做，大辦个，尋時嘛做个。你買點點十分鐘，你坐買米不用來先啦。呀，點點十分你坐買米，不還分人來先啦。殺啊，點點用算用算用算，你坐个。不還不用是包米啦，分人來先啦。Daripada你買十分啊，係吧？這條路啊，想想想啊，做人事想想想啊，是比講，哦，𠊎做條路就奇怪哦，啊，𠊎想想想到啊，有落來啊，有感覺無？啊，有時開个水泡泡。有朋友該位叫啊，朋友叫巴沙路買菜啊，朋友買菜啊，買了無關了呀，了分了吼，朋友老師呀，買榴蓮荔枝啊，買好朋友家了，喂，你老師講，俺們買啊。面，哎喲，阿爸个會飲水啊，朋友。做麼个難啊？人生係仰般个咯，無錯，自家食路過吼，看到你了點點啊，爬山人，無本錢个呢，無意思个樣啊。自家做人類東西，蠻壞个。啊，有麼个啊，壞心思樣咯，行了恁壞哦。哦呀，這個人啊，多多去小心啊。你講𠊎當巴，𠊎行爬山條路，𠊎都毋會講驚分水水打到啊，分雷公打到水啊。佢還沉重了啊，分生咬到了啊，分到自家間無做壞事，無，佢傷心事做壞事，無叫人做壞事，啊，壞人了呢，無拿做，啊，自家自家會責自責心啊，毋知仰般做。做責任呢，就恁好咧，係做就恁好咧。係啊，講真會無時間。老錢人就會來看水人啊，看人啊，毋係這樣个。毋係這樣啊，啥時間愛休息，這樣，這個太細了，這樣，朋友講愛休息。我從前呢，有照顧人家。啊。𠊎叫人个面話，媽，該𠊎都會啊，還係講，tapi啊，用苦个人𠊎都毋會，看見人苦个人呢，𠊎都毋會。啊，媽，該𠊎用𠊎都會，苦个人啊，千萬个人了啦，𠊎毋會。一單三擺都好，無帶人細無擺人啊。這個單三擺，無帶人細無擺。記得啦，啊，都係為止啊，啊，這個，晚安。